สวัสดีครับพี่น้องครับ สวัสดีพี่น้องป้องปาย เป็นจังได๋ เลขออกแล้ว ถืกเลขบ่น้อ เฮ้ย ลูกพี่ออก สวัสดีครับ ถืกบ่เลขอ่ะ บ่ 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 ให้เอา ให้เอาเลย เรียบร้อยเลย ฝันยังบ่คิว แต่ข่อยก็ได้เสียเงินถิ่มซื่อๆ เบิดเงิน 900 เลย หาแดกดากมัน สาดซื้อมั่งซื้อไว้ ไว้ผู้ใดฮู้ เบิดเงิน 900 เลย ครับ งวดนี้ มีบ่ครับพี่น้อง ผู้ใดถืกเลขคอมเมนต์ไว้เบิ่งนะครับ สิตายแล้วทั้งนี้ ว่ากันโซกัน คนละเรื่องเลยวะ ผู้ใดถืกคอมเมนต์มาเด้อพี่น้อง ผู้ใดถืกคอมเมนต์มาให้ฟังนะพี่น้อง คือจังซี่ดอก มื้อนี้สิเฮ็ดคลิปนี้ บ่แม่นหยังเด้อพี่น้อง วันที่ 5 ฮอดมื้อเก็บค่าห้องค่าบ้านอยู่นี่ จารย์ลอยสิได้ย้ายออกจากนี่เด้อครับเด้อ โอ้ย สิได้ย้ายออกไปอยู่พุ้น เต้ พระเอกตุ้มแล้วก็เอาของไปแล้ว ว่าวันที่ 5 ขึ้นบ้านเพิ่น เพราะว่าหนึ่ง เฮาบ่ค่อยได้อยู่ ครับ สอง งานลำเฮาทีแล้ว แม่นบ่ล่ะ แม่น แม่น มันก็เลยเป็นว่า โอ้ย พอกระเทิน ครับ เอานับไปเลย แต่นี่กุมภา มีนา เมษา ได้งาน แม่นบ่ซั่นน่ะ แม่นครับ มันจะได้อยู่บ้านนี่พอ 10 มื้อ เดือนหนึ่งได้อยู่พอห้ามื้อบ่ เออ เต็มที่ บ่ฮอด 10 มื้อดอก เอาห้ามื้อซะ ครับ ประมาณนี้ บัดนี้ก็เลยเข้าไปหาพ่อโต้งแม่ปีว่างั้น อ๋อ บ้านของเราหลังพุ้นบ่มีคนอยู่ เราก็เลยว่าไปอยู่ให้แม่แหน่ ไปเฝ้าเฮือนให้แม่นำ เราสิอยู่แต่พี้ บ้านหลังอยู่ในมันบ่อยู่ เราบ่ได้อยู่ เราสิประกาศขายพร้อมล่ะ คันมีคนซื้อก็ขายทั้งดินทั้งเฮือน แต่บัดนี้ก็เลยว่า พระเอกตุ้มเพิ่นก็เลย เพิ่นสิเฮ็ดเฮือนแล้วล่ะเนาะ ครับ เพิ่นก็สิย้ายของไปอยู่เฮือนเพิ่นอยู่ท่าพระ เพิ่นซื้อเฮือนใหม่บ่ ซื้อดินใหม่แล้วเฮ็ดเฮือนใส่เนาะ บัดนี้จารย์ลอยก็เลยว่าบ้านหลังนี้สิคืนเพิ่น หรือผู้ใดสิเอาเช่าต่อก็จั่งว่ากัน สิถามยายปวงอยู่เทื่อ ลาวอยากเช่าต่อหรือจั่งใด หรือว่าทีมงานเฮาผู้ใดอยากมาเช่าต่อก็มาได้นะครับ บ้านสามหลังเสียดายอยู่เด้ เสียดายอยู่แล้ว เสียดายอยู่ ทำเลมันดี ขายของก็ได้ มันต้องอยู่สองสามคนพอดี แม่น บัดนี้คันจารย์ตุ้มออกไป ข้อยก็อยู่ผู้เดียวบัดนี้ เออ อยู่ผู้เดียวก็สิมาเสียค่าเช่าถิ่มเดือนละ 4,000 พุ้นเนาะ ส่ำว่าเนาะ รวมค่าน้ำค่าไฟ เต็มที่ 4,000 ประมาณ 3,800 3,900 ก็ 4,000 ตีไป เงิน 4,000 ได้ทอน 100 หนึ่งจังซี้ เดือนหนึ่ง บัดนี้เดือนหนึ่งเฮาได้อยู่บ้านนี่พอห้าหกมื้อบ่ บัดนี้ต่อไปนี่ บ่ บ่ มันก็มีแต่ออกงาน มันบอกส่วนมาก คันมันงานเว้นมื้อก็พักแรมทั้งอื่นพุ้นน่ะ ครับ บ่ได้กลับเข้ามา ก็เลยว่าสิคืนบ้านเช่าเด้อพี่น้องเด้อ บ้านสามหลังนี่ปิดตำนานแล้ว จารย์ลอย ตำนาน พระเอกตุ้ม เสี่ยออก พุ้น คันเจ้าอยากเล่นนำข้อยไปพุ้นเลย บ้านแม่ปี บ้านสองชั้น บ้านลาวน่ะ แต่ว่าอยู่ชั้นล่าง ลาวประกาศขายเทิงดินเทิงเฮือน เทิงดินเทิงเฮือนกว้างอยู่ของลาวน่ะ เดี๋ยวสิถ่ายคลิปให้พี่น้องเบิ่งอยู่ มื้อใดย้ายเข้าไป ครับ ลาวขายหว่าง 6-7 แสนนี่ล่ะ โอ้ เทิงดินเทิงเฮือนเด้ อยู่ในกลางบ้าน บ้านเพียงนี่ล่ะนะครับ แต่ว่าตอนนี้บ้านหลังนี้ก็สิเด็ด หยังก็เขาเจ้าเอิ้น ปิดเกม ปิดเกม ปิดเกมนะครับ ก็สิ้นสุดวันที่ 5 นี่ล่ะ เพราะว่าโทรบอกเจ้าของบ้านเพิ่นแล้วนะครับ บ้านสามหลัง ตัวนี้นะครับ ก็จะได้ย้ายออกไปแล้ว เพราะว่าพระเอกตุ้มเพิ่นก็ขนของไปแล้วเด้ ครับ จารย์ลอยอยู่ผู้เดียวก็บ่ไหวครับ สู้ค่าบ้านบ่ไหว แต่อีกอย่างหนึ่ง โอ้ย มันบ่ค่อยได้อยู่นำ แม่น 4,000 ก็ลองเบิ่งเด้อ 4,000 คันเฮาได้อยู่เต็มเดือนก็บ่เป็นหยังเด้ แต่ข้อยสิได้อันนี้ไปอยู่นี่ จ้ำเจ้าออก บักฮุ่งบ่ บักฮุ่ง โอ้ย บ่ได้ บักฮุ่งนี่จองแล้วนี่ สิไปกินสุก มันก้นเหลืองแล้วเด้ ข้อยหดน้ำสุกแล้วแหม ว่า เออ เอาไปกินสุก เอาไปกินสุก เนี่ย ให้มันเหลืองก่อนจั่งเอาแหม เออ หรือสิเสียก่อนสมาจักเนาะ ยัง โอ้ย บ่เกินวันที่ 5 เจ้า คันบ่อยู่นี่ก็ คันเฮาปิดไปโบมบ่ได้เด้ บ่ได้ มันต้องให้ก้นเหลืองซะก่อน บักฮุ่งหน่วยเดียวนี่แพงไว้อยู่นี่ นี่หน่วยบักใหญ่เลยพี่น้อง เสี่ยออกเพิ่นว่าเพิ่นจองแล้วว่าซั่น เอา จั่งมาปิดเอา ให้ก้นมันเหลืองก่อน จัดแต่คนอื่นมาเอาก่อนนั่นล่ะ เอา ปิดตำนานบาดนี้ ปิดตำนานบ้านสามหลังตรงนี้ แต่ว่าสองหลังกับทีมงานอยู่คือเก่า ทีมงานแดนเซอร์อยู่คือเก่า ผู้ใดอยากเข้าให้ศิลปินก็ มาเช่าได้ มาเช่าให้เพิ่นได้เด้อครับนี่ แต่ว่าอาจารย์ลอยคือสิบ่ได้อยู่แล้วล่ะ เบิ่งทรง เพราะว่าอยู่ผู้เดียว อาจารย์ตุ้มลาวก็ย้ายของเข้าไปในท่าพระขอนแก่นแล้ว อาจารย์ลอยก็ ถ้าเป็นอยู่ผู้เดียวมันก็หนัก ค่าเช่า หนึ่ง สอง บ่ได้อยู่ บ่ค่อยได้อยู่ เพราะว่าเดือนกุมภานี่มีงานอยู่ 13 14 มื้อพุ้นน่ะ บาดนี้ก็สิพักแรมหั่น แม่นว่าสมมุติว่า เอาว่าสมมุติวันที่ 9 เล่นอยู่นี่ วันที่ 10 เล่นอยู่นี่ วันที่ 11 พักแรม 12 เล่นอยู่นี่ จั่งซี้นะ มันสิไปเรื่อยๆ พี่น้อง ก็เลยว่า เอา สิได้คืนบ้านเพิ่นดอก ถ้ายายปวงมาเอาปลาแดกตอนกับปลาแห้งให้คุณพี่น้ำเพิ่น เจ๊น้ำเพิ่นสั่งไอ้ปลาแดกห้ากระปุก ปลาแห้งห้าโหลนะครับ ถ้าเพิ่นมาเอาซั่นเด้ นะครับ แล้วถ่ายายปวงจะเข้าก่อนเด้อ เอา โอเคพี่น้อง มื้อแลง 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 มีโครงการ อีหยังก่อ เมี่ยง ซิมตำเมี่ยงว่าติ ผู้ใหญ่บ้านแล้ววะ แม่นครับ ผู้ใหญ่บ้านเราสั่งพ่อใหญ่ตู้หาอุปกรณ์แล้ว ตำเมี่ยง ตำเมี่ยง มื้อแลง มื้อแลง เดี๋ยวโทรหายายปวงก่อนบัดนี้ ครับ ถ้าไปแห้งก็มาแลงให้ยายปวงก่อน จั่งเข้าสำนักงานเนาะ ครับ เอา ปิดตำนานบ้านสามหลัง บ้านหลังนี้นะครับ ปิดตำนานเสี่ยออก เจ้าสิไปอยู่ไสบ้าน แล้วขนของซอยข่อยได้เด้อ ครับ ครับ ประมาณวันที่ 5 วันที่ 5 พอดีแล้ว เรามาเก็บค่าเช่า เฮากะเอาเงินค่าเช่าให้ลาวแล้วกะย้ายของไปพุ้นเลย เพราะว่าแม่ปีลาวว่าไปเฝ้าเฮือนให้แหน่ บ่มีคนอยู่ บ่มีคนอยู่ก็พอดีตั๊ว ตาม ไป บัดนี้ก็ไป ลาวก็ว่าค่าน้ำค่าไฟก็เสียเอาโลด ค่าเช่าบ่ให้เช่าดอกลาวว่า อยู่ซอยไหนเฮือนลาว อยู่รอๆ กันกับยายดอน โอ้ นั่นล่ะ ซอยนั่นล่ะ เพราะว่าปีนั้นข้อยเคยไปอยู่ เอาเขาคนเล่า คนเขาไปซอยลาวมื้อนั้น ปีนั้น เอา ถ่ายายปวงก่อนจะเข้าพี่น้อง เดี๋ยวยายปวงมาจั่งว่ากัน เอา โทรหายายปวงล่ะว่าหั่น ครับ ลาวว่าสิมาค่ำๆ มาค่ำๆ เอาไปถ่าสำนักงาน แต่เอาปลาแห้งกับนี่ลงไว้นี่ก่อน ยกมาเบิดกองเลยลูกพี่ นับเบิ่งดูมีครบห้าถุงบ่ 5 โหลบ่นั่น ปลาแห้ง 5 โหลไหม หนึ่ง สอง สาม สี่ ห้า โอเค ไป โอเค เดี๋ยวเขาได้เฮือนไว้ เพราะว่ายายปวงลาวสิมาเอา เอา โอ้ ขาด มา นี่ล่ะปลาแห้ง ปลาแห้ง ไอ้แม่ปวงเพิ่นสิมารับครับ ของไอ้พี่น้ำ เพิ่นสั่งไว้เมื่อวานนี่ โอ้ย ย้ายก็ไปพุ้น คิดฮอดบ้านสามหลังเด้บัดนี่ นี่ล่ะปลาดุก โอ้ ปลาแดกห้าปุกเด้อ ยายปวง แล้วก็ปลาแห้ง 5 โหล ครับ 5 โหล คิดฮอดบ้านสามหลังเด้ เสี่ยบัดนี้ เปิดเบิ่งห้องดูล่ะ เจ้าว่าเป็นตาอยู่ขนาดเด้ นี่ห้องพระเอกตุ้ม ลาวเก็บของไปเบิดแล้วห้องนี่ โอ้ย พี่น้องครับ ผู้ใดอยากเหมาให้ นี่ ห้องนี่ ศิลปินก็เหมาให้ได้เด้อ ห้องพระเอกตุ้ม ลาวเก็บของไปเบิดแล้ว ลาวก็เลยว่า เอาคืนบ้านเพิ่นซะ สนอกว่าสิได้คืนแล้วบัดนี้ ห้องก็ยังใหม่ๆ อยู่นี่ แอร์ก็มีเด้พี่น้อง โอ้ แอร์มี แอร์ก็มี ห้องน้ำห้องท่าก็สะดวกสบายหลังบ้าน ห้องจารย์ร้อยก็เนี่ย มีฮอดเต็นท์ ได้กางเต็นท์นอนในห้องเลยนี่ เอา ปิดตำนานบ้านสามหลัง ครับ ก็สิได้ย้ายออกไปนั่นล่ะพี่น้อง ตามนี้ล่ะนะครับ จั่งใดแล้ว อยู่ผู้เดียวบ่มีหมู่ บัดนี้ ทับหลอกทับเล่มันก็ดีเนาะ ทับเล่มันดีครับ นี่เด้อ ปลาแห้งกับปลาแดกยายปวงเอาไว้นี่เด้อ นะครับ สิได้ไปธุระมื้อแลง ครับ ต้องสิไปเฮ็ดคลิปอัน เพิ่นตำเมี่ยงพร้อม เสียดายทำเลบ่เป็นหยังดอก มันสะดวกสบาย มันติดถนนใหญ่ ขี่รถมาจอดวืบโลดนี่ แต่ว่ามันก็คือว่านั่นล่ะพี่น้อง เฮาก็บ่ค่อยได้อยู่ละหนึ่งละ สิได้ออกงานเป็นประจำ ศิลปินบ่ค่อยได้อยู่ บ่ค่อย แม่น เสียเงินถิ่มซื่อ ๆ แม่นครับ มันสิหลายเดือนอยู่เด้ มันบ่คือปิดวงแหม กุมภา มีนา เมษา ช่วงเวลาซ้อมนี่จั่งเป็นตาเซาอยู่ แม่น คันปิดวงน่ะ ช่วงปิดวงเป็นตาซ้อม เป็นตาอันมาเซาไว้อยู่ ครับ ช่วงเพิ่นเฮ็ดไลฟ์สดดูๆ น่ะเนาะ แม่นครับ เอ้า เข้าสำนักงานตัวเฮาบัดนี้ ครับผม ไปเบิ่งตำเมี่ยง เขาเจ้าสิแข่งขันกันสิเฮ็ดจั่งใดเดี๋ยวนี้เสี่ย นี่ว่าผู้ใหญ่บ้านสิตำว่าซั่น สิตำแล้วก็ให้มันซิมบ่ ตำให้เฮาถ่ายคอนเทนต์เอาเนี่ย เอ้า เด็ดใบบักยุ่ม เด็ดใบบักยุ่มเลย เนี่ย เด็ดใบบักยุ่มไปเพิ่นเลย นี่ผู้ใหญ่บ้าน ได้ยินข่าวว่าตำเมี่ยงว่าซั่น เอาใบบักยุ่มอ่อนมาฝากครับว่าซั่น นี่ เอางานอ่อนนี่เสี่ยนี่ ถึงวะ นี่เดี๋ยวจองลงมาได้หรอพี่ คันว่าตำเมี่ยง บ่ว่างาเถิง งาเถิง นั่นล่ะ เดี๋ยวมันแตกไหมมันดอก เบิ่ง นี่ เอาซ้ำนี่ ตำเมี่ยงต่อไปบักยุ่มแหม เอาไว้ยุบตำเมี่ยงแม่นวะ แม่นครับ แล้วก็ใส่รถไปก็ได้ นี่เอาอีกจักยอดเด้นี่ แซ่บเด้ บ่ยามตำกิน ว่าจับแล้วเนาะ ของแท้เลยเด้ ตำเมี่ยง นี่ เอา มา เดี๋ยวค่อยถือไป เอาซั่น เอาไป เอาไปเลย เอาเลย ไปผู้ใหญ่บ้านเด้อ ว้า มานี่ นี่ได้ตำเมี่ยงมานี่ โอเค ไป เราก็จะนำไปเฮ็ดคลิป โอเค จัดไปนะครับ แล้วก็ไปนำก้นดอกเสี่ย ครับผม สมปากคือกันนะ คันว่าตำเมี่ยงนี่ อยากชิมฝีมือผู้ใหญ่บ้านอยู่ดิ เราคือตำหลายคลิปแล้วว่าแซ่บคัก โอเค ไป เอ้ย คิดฮอดได้บาดนี่ สิได้ย้ายออกแล้ว เบิ่งติล่ะ เขาทำความสะอาดให้อย่างดี ก็สิได้ย้ายหนีซ้ำบาดในบ้านสามหลังพี่น้องครับ โอ้ย คิดฮอดเด้ คิดฮอดเด้ อ้าว โอเค คลิปนี้ก็สิเอาไว้ส่ำนี้เนาะพี่น้องเนาะ นะครับ เดี๋ยวมื้อแลงจั่งว่ากันนะครับ คลิปตำเมี่ยง ผู้ใหญ่บ้านลาวสิตำเมี่ยงล้ำค่าครับพี่น้อง ขอบคุณครับ